동네마다 있는 말소리, 시스템의 그림자, 가해자 가족의 진실. 여러분 이웃의 말소리로 일상이 요란해지는 경험 해본 적 있으신가요? 오늘은 우리가 잘 알지 못하지만 곳곳에서 일어나는 기괴한 현상인 조직 스토킹에 대해 살펴보려 합니다. 특히 이 시스템이 어떻게 작동하는지를 알고 나면 여러분은 그 속삭임과 일상 대화 속에 숨겨진 진실과 마주하게 될 것입니다. 멀리서 들리는 속삭임, 그 찌질한 시선. 조직 스토킹의 전형적인 방식 중 하나는 속삭임입니다. 가해자들은 피해자가 어떤 장소에 도착하자마자 마치 대본을 읽듯이 저런 사람도 있네라며 조롱합니다. 마치 이 세상에서 자신들이 특별한 존재인 양 착각하는 모습은 얼마나 우스꽝스러운지요. 저마다의 방식으로 공격적인 말소리를 중첩시키며 비겁하게도 그들은 멀리서 도망갑니다. 이럴 때 피해자는 그저 나의 일상에 아무런 관심도 없는 이들을 상대해야 하니 차라리 애처로울 정도입니다. 공사 현장에서의 난장판, 이것이 과연 평범한 일상인가? 이웃이 공사 중인 집이 있다면 그 공사 소음 속에서 흐르는 이상한 목소리들의 불편함을 느낄 수 있습니다. 그들은 분명 작전상 모여 있어야 할 소음 속에서 기대어 서로의 불쾌한 발언을 차곡차곡 쌓아가고 있습니다. 마치 연인을 그리워하는 것처럼 그들이 계속해서 담배 연기와 함께 속삭이는 장면은 변태적이라는 한 단어로 간단하게 설명될 수 있습니다. 이들은 나 자신의 존재를 느끼기 위해 타인에게 묻어가는 그 기묘함을 자각할까요? 택배 배달부의 순간, 괴로움과 무관심. 택배기사가 집 앞에서 물건을 배달하는 순간 그 은밀한 전달을 지켜보는 가해자들의 시선이 더욱 소름 끼치는 것은 어쩔 수 없는 현실입니다. 택배는 잘 도착했네. 사실 너에게 꼭 전하고 싶은 말이 있었어. 라는 이들의 목소리는 마치 연애 편지를 주고받는 것처럼 희화화됩니다. 그러나 정작 피해자는 그들에게 전혀 관심이 없죠. 이들의 집착은 마치 연인을 그리워하는 어린이의 행동을 연상시킵니다. 그들은 전혀 이해받지 못하는 집착으로 자신의 존재 이유를 찾아 나선 결말이죠. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.